한글자막 by 한효정 사회에 남이 노썰 풀어져 놈들이엉 더불엉 잘 지냅소 그땅 봐도 미식어민 피크게 그자 걔나 갈매기다만 출입을 아니어민 출입을 주리민 아 내 부르게 누게 미식어 허는거 고찌걸래냄서 신경쓰리도 어쭈게 그디강 화썰 기분 그자 대화짐인 피크게 지비왕 미식어 지그리는 소릴 건 혼자 안장 허임수각이 아이고 진짜로 인혁 꽃도 말허여 꽃말이여는 것도 있어 나 원 균닭산이 벗어져가지고 아이고 미식 벌금은 색은 미식이고 희행은 색은 미식이고 저 현장적 것도 우탄거라 웅거리성 경고라간은 아마 우리 자 성선생님은 허은대기도 베토면 아이고 진짜로 오장 대... 오장 대사지나마나 그디하장 그자 농담으로도 허구 그자 말허는걸 그걸 또 인형 모음이 아닌데 아니 인형 고라봐 꽃에도 말이 있어? 꽃이 말을 하는게 아니고 꽃도 다 그 의미가 있고 다 그 꽃어민 미식어 그 저 미끼게 그 의미를 다 담안 그 말들을 맹기는걸 그걸 꽃말이 내줘 미신 꽃이 마르고란 꽃말이 꽉이 겨은 말이여? 기죽에 연날부터게 미식 그 정열적인 사랑이여 미신 순수한 사랑이여 미신 이별이여먼게 우리 두린때도 아이들 서묻 그거 꽃말들 모지포국 수집해가멍 다 그거양 어떤 아이들은 그 공책에 조과가멍 겨은은거 유행인한 때도 있어 나수다게 겨은 호박꽃은 미식어냐? 내가 그걸 알아줍니까 나 호박국은 참 갈친국을 기를 때 호박은 썰엉노왕 국을 끌려 먹어도 나 그거 어느 저리에 그거 꽃말 미식어여 알아가멍 살아온 인생이요? 가겐 난 뭘로 꾸다게 아 참 나 참 벨 진짜로 희한한거 아니 말이여 달맹이 나만 갖다 코피 혼자 들이사냐느니깐 웅거리도 입검신 그 저 현장 미신 그 백에 영 꽂아놓은거 보면 핫다 미신 벌건건 미신건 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 이거로 진짜로 해가란 말이여 이거로 진짜로 거는 것이 아니라 옛날부터 웅거리라 지방은 그냥 꽃에 대형 박사 아니까게 낭이형 섬은 꽃이형은 그 어른 물론 이름이 어디꼬 그 어른 참 질가당도 우린 그저 낭인가 하여도 저건 폭랑 미신 저건 저 팽랑 저건 숙대낭은 그 어른 옛날부터 낭이형 꽃 이름은 잘 맞췄라시겠게 아름아 폭랑 숙대낭은 나도 알아 이사름아 그런거 말고도 저 질내에 무슨 백낭이형 미신 숙대낭뿐이 있고 다른 낭들도 이름 말고 서뭇 한락산 옛날에 동네 사르비형 올라갈때도 야생화에는 야생화는 점 이름들 다 알아서뭇 우리도 그때 얼마나 놀래수고 그렇게 그거 뭐 아이고 웅거리라 지방은 점 이낭이나 꽃 백과사전이너멍 송백과사전이너멍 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 그때 그건 불러나수다게 그 어똥이형 사는 서방은 낫니 놈이 서방에 대인공 잘 알아라면서 아이고 말야와 심앙에 말이죠 아이고 개난 점 양 우리도 시대 잘못 만낭 나난 영 살았주 요작인 저 사무장 어똥이형 가슴이 벌검은 꽃 아이고 그거 있지 아니오 그 정열적인 사랑 그 백만송이 임식어멍 심수봉도 그 꽃으로 노래도 부르고 그 연계만은 아니 그 꽃 임신 혼두송이도 아니고 그냥 아이고 또막도 또막도 공이 연 가슴이 턱하게 안한 어디 광고한테 아이고 그건 어떤 건 일이니 난 인형 미신 결혼 저 20주년 되연 서방이 그걸 그 수정에 맞게 연 선물로 사오란 그거 들연 감이 웃다 어멍 아이고 는 시절 좋은데 만나노나 서방신데 점 꽃도 손사받고 점 키워 좋다 겅어멍 사라 사주 두 가지에 넣은 건 겅 주고받고 겅어멍 그런 꽃도 한번 받아 봐서 하는데 우린 이 그런 시절 만낭 살아보지 못하는 서방신데 꽃이랑 마랑 빛만 안겨주지 아니어도 어디십대가 흐연 우린 겅 살았죠 헤멍 나 겅골멍 말하수다마는 겅의연 양 결혼 기념일 그 년 수에 맞추한 그 수정을 다 혼송이 혼송이 해온 겅행 각시신들의 성물내위지니 임수기 그 누개보면 욕헌은 줄 알텐데 딱 겅연 씨가 말을 해도 정말 결혼한 연도 만식 수정을 딱 거기에 맞추한 겅의연 그걸 꽃을 각시신들의 각시위에 의한 그거 역불내위지니 임수 그 뭐 정신 칠렴했나 그 년 수에 맞청 왜 꽃을 주린데 겅신 에이거 돈도 썩어남고 돈도 썩어나나마나 그런 것도 선물해난 사람이 선물 넣어줘 아방도양 나 죽엉 나 상우털에 국화꽃 울릴 생각 거짓말아랑 산떼에 산떼 가시도 얻은 꽃이라도 주우메 놈들 허는 거 나 미신 백만송이여 미신 백송이여 바르지도 아니여 그메 혼송이라도 각시위영 정열적인 사랑 그 꽃 한번 선물해 봅사 그 부칠 없지 아냐 인형 나 이 사랑 염식을 고쳐나 어이 나 순시방 체내 걸어 저 교장선생네 저 담상에 가민 그 가시덤벌레 하는 거짓아 꽃이 수락 박자키시라 그리 걸어 그라그라 하지마라 겅허지마라 헛설 그런 것도 놈 헤어가민 알고 겅허는 건가 소급으로 생각해 이딴 험번벌룩이라도 그런 것도 험번벌 상 들어봅사게 집이게 돈 나 갚겨 심심한 돈 있어그람나 그걸 돈 좀 사오게 헛 rebels 애jo 엄청나게 lad에